హాయ్ ఫ్రెండ్స్, నేను మీ గాయత్రి. వెల్కమ్ టు మై ఛానల్. ఫ్రెండ్స్, ఈరోజు చిన్నపిల్లలకి దగ్గు జలుబు చేసినప్పుడు ఇన్స్టెంట్గా వాటి నుండి రిలీఫ్ అవ్వడానికి ఒక చిన్న చిట్కా చెప్తా చూడండి ఫ్రెండ్స్. వీడియో అనేది ఎక్కడ స్కిప్ చేయమాకండి, ఎండ్ వరకు చూడండి. ఇది అందరి ఇళ్ళల్లో ఉంటుంది ఫ్రెండ్స్, హారతి కర్పూరం అనేది. ఈ కర్పూరం నుంచి ఒక చిన్న చిట్కా చెప్తా చూడండి. వీడియో కానీ నచ్చితే లైక్ చేయండి, షేర్ చేయండి. సబ్స్క్రైబ్ చేసుకొని వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. ఇవిగో చూడండి ఫ్రెండ్స్, ఇవి హారతి కర్పూరం కదా. వీటిని ఒక 2-3 తీసుకోండి. మీకు దగ్గరగా చూపిస్తా చూడండి. ఇవి ఇలా ఉంటాయి. ఇవి మీకు ఇంట్లో కానీ లేకపోతే పచారీ కొట్లైనా తీసుకోండి. మనకి కావాల్సింది కొబ్బరి నూనె ఫ్రెండ్స్. 1 స్పూన్ కొబ్బరి నూనెని చిన్న గిన్నెలో వేసుకొని దాన్ని హీట్ చేసేయాల. చూడండి ఫ్రెండ్స్, ఇక్కడ నేను చూపిస్తున్న విధంగా చూడండి. ఇదిగోండి ఫ్రెండ్స్, కొంచెం కొబ్బరి నూనె, 1 స్పూన్ కొబ్బరి నూనె చిన్న గిన్నెలో వేసుకొని హీట్ చేయండి. లైట్ గోరువెచ్చగా అయితే సరిపోతుంది. తర్వాత ఒక కర్పూరం బిళ్ళని తీసుకొని దాన్ని మనం ఏళ్ళతో ఇట్లా నలిపితే మెత్తగా అయిపోతుంది, పౌడర్ లాగా. దాన్ని కొంచెం ఆ నూనెలో వేసి లైట్గా కొంచెం కరగనివ్వండి. కొంచెం టైం ఇస్తే కరిగిపోతుంది. కరిగిన తర్వాత ఆ ఆయిల్ అనేది తీసుకొని పిల్లలకి ముక్కుల కాడ కానీ, ఛాతి కాడ, వెనకాల వెన్నపూస దగ్గర కానీ, ఎముకలు పక్కటెముకల దగ్గర కానీ రాస్తే నైట్ ప్రశాంతంగా నిద్రపోతారు. ఊపిరి ఆడకుండా ఉండే పిల్లలకి, జలుబు బాగా హెవీగా చేసి ఉన్న వాళ్ళకి ఇది ఇన్స్టెంట్గా రిలీఫ్ ఇస్తుంది ఫ్రెండ్స్. ఈ వీడియో కానీ నచ్చితే లైక్ చేయండి, షేర్ చేయండి. ఓకే ఫ్రెండ్స్.